그대는 보지 못하는가? 배움이 끊어지고 함이 없는 안가한 도인은 망상을 제거하지 않고 진리를 구하지도 않는도다. 무명의 실성품이 그냥 참불성이요 환화의 빈몸뚱이 그대로 법신일세. 법신을 깨달음에 함물군도 없게 되니 본원의 자성자리 전진한 부처로다. 오매 뜬구름은 공연히 오고가고 삼독의 물거품이 헛되이 출몰하네. 실상을 증득함에 사랑과 법이 따로 없어 찰나의 아비지요 불멸해 버리도다. 만약에 거짓말로 중생을 속인다면 스스로 발설 지옥에서 진사법을 지내리라. 호련히 열의 선법을 깨달으니 육도의 마행이 그 가운데 원만하네. 꿈속에선 분명하게 여섯 갈래 있었으나 깬 뒤에는 텅텅 비어 대청계도 없어졌네. 죄와 복이 없음이여 손해와 이익이 없음이니 정멸한 성품 중에 따로 묻고 찾지 말라. 어제까지 뺏긴 거울 아직 닦지 못했더니 그 미래는 분명하게 모름지기 해결했네. 누가 생각 없다 하면 누가 남이 없다던가. 만약 실로 무생이면 나지 않음 없으리니 기계로 움직이는 목이 널 불러 울어오라. 부처를 구하려고 공배 풀면 이루어지랴. 사대를 놓아버려 붙잡고 있지 말라. 청멸한 성품 속에 먹고 마심 따를 지라. 모든 행은 덧없어서 모든 것이 공했으니 이대로가 부처님의 대원각인 것이로다. 결정된 그 말씀과 참다운 그 법문을 누구든지 의심되면 마음대로 물어보라. 바로 그는 끊는 것이 부처님의 본뜻이요 입을 닦고 가지 자점 내 할 일이 아니로다. 아니주 법의 구슬 사람들이 모른다네. 사람의 마음 속에 간직하고 있는 것을 여섯 가지 신통요용 공이로되 공안이고 한 덩어리 둥근 빛은 세계로되 세간일세. 오한을 깨끗이 해 오력을 얻었으면 정해야만 할 일이요 청량하기 어렵도다. 거울 속의 배는 얼굴 보기는 쉽지만은 물 속에 비친 달을 어떻게 잡을 건가. 언제나 홀로 가고 항상 홀로 걸어가나 통달한자 열반길에 손을 잡고 같이 가네. 옛노래 신기롭고 맑은 풍채 우상할세. 청초한 그 모습을 사람들은 모르도다. 궁한스님 아무것도 없다고 말하지만 없는 것은 돈뿐이고 돈은 실로 보지 말세. 오매는 언제든지 누더기를 입었으되
마음에 간직한 님 헤아릴 수 없는 보배로다. 무한한 그 보배의 무궁한 조화 속을 남을 위해 쓸 적에는 아낄 줄 모르도다. 삼신과 사지는 그 속에 뚜렷하고 팔에 딸 욕신통은 마음 땅의 도장이로다. 상근귀는 한번 깨쳐 일체를 다 마치고 중근귀 하근귀는 듣고도 믿지 않네. 자기 속에 뺏긴 옷을 벗으면 그만인데 누가 능히 바깥으로 정진을 자랑하랴. 아미야 비방하든 그러다고 하든 말든 내 알 바 없다 불로 호공 태우기라. 욕설을 들을 적에 감노수 마시는 듯 녹여서 융통하면 부사의 들미로다. 악한 말을 관찰하면 이것이 공덕이니 이것인즉 나에게는 선지식이 되는지라. 흉보고 헐뜯어도 마음이 편안하면 우생의 자비인욕도 할 것 따로 없네. 총지도 통달하고 설보 또한 통함이여 선정지에 원령하여 공에 막히지 않는 도다. 참옷 이제나만 홀로 동달한 것 아니요 항아사서 제불들이 재성은 다 갔다네. 사자의 부르짖음 겁없는 그 소리여 모든 짐승 듣고서는 정신이 어찌라네. 첨자는 코끼리도 정신없이 달리는데 철룡은 묵묵히 듣고 홀로 훈연히 기뻐하네. 강 건너 바다 건너 산천을 넘어 스승 찾아 도를 묻고 참선을 하였어라. 초계의 가는 길을 알아 얻은 뒤로부터 생사와는 상관이 없는 줄을 알았도다. 걷는 것도 참선이요 앉는 것도 참선이니 허목과 동정이 안연하여 하나일세. 창박하를 들이대도 언제나 태평하고 독약을 먹더라도 한가하고 한가하네. 나의 스승 부처님은 연등불 배웠고서 다겁에 인혁하는 선인 노릇하였도다. 몇 번을 태어났다 몇 번이나 죽었던가 생사가 유유하여 정지함이 없었도다. 홀로 깨쳐 태어남이 없음을 깨닫고부터는 영화와 욕됨에 기쁨 근심이 저도다. 깊은 산중 들어가서 알았냐 해 주했으니 높은 산 깊은 고를 낙낙장소 아래로다. 한가로이 절집 안에 고요히 앉았으니 고요하게 편히 지냄 실로 소세한미로다. 깨친 적 마침이라 더했을 것 어디 있나 하염없는 일체법과 같은 것이 아니로다. 상을 내는 보시법은 천당가는 복은 되나 하늘을 쳐다보고 활주를 당기기라. 화살이 힘다하면
앞으로 떨어지듯이 내 생에는 뜻대로 할 수 없는 업으로다. 한이 없는 실상문과 어떻게 같을 소냐 한번 뛰어 열애지에 들어가고 마는 것을 참옷 근본을 얻고 볼일 끝은 근심 없을지니 깨끗한 유리 그릇 달덩이가 담겨있네. 이러한 여의 주를 알아낸 이상에는 나와 남의 이익 때문 다함이 없으리라. 강물 위에 달비치고 솔바람은 소세하니 긴긴 밤 맑은 하늘 못하는 소식인가. 불성의 개의 구슬 마음속에 다짐하고 안개와 이슬구름 내 몸 위에 오시로다. 항복받은 용발이 때 호랑이 싸움 말린 석장 두 개의 금고리는 번쩍번쩍 빛나도다. 모양을 내느라고 짓는 것이 아니라 부처님 보배 석장 친히 본을 받았도다. 진리도 안 구하고 망념도 안 끊으니 두 법이 텅 비어서 모양 없음 알았도다. 상도 없고 공도 없고 공안임도 없음이여 이대로가 열애의 진실한 상이로다. 마음 거울 밝아져서 거리낌이 없음이여 넓게 밝아 사무쳐서 진사계에 두루했네. 참나만상 그림자가 그 가운데 나타났고 한 덩어리 원명함은 안과 밖에 아니로다. 팔다리 비었다고 인과를 없다 하면 아득하고 끝없이 양화를 부르리라. 유를 버리고 공의 착함 병은 또한 마찬가지 물에 빠진 피하여서 불더미에 들미로다. 망심을 빼버리고 진리를 취하며 취사하는 그 마음이 묘한 거짓 만들도다. 하기니 모르고서 수행을 한다 하나 도적을 그르다라 자식을 쌓는도다. 법의 재물 축내고 공덕을 없애는 건 심의식인 엄들이 들지 않음 하나 없네. 이러므로 선문에는 마음을 물리치고 남이 없는 직연력에 반박을라하미로다. 대장부 지혜 칼을 잡아들어 휘두르니 환야의 칼끝이라 금강의 불꽃이네. 외도들의 빗든 마음 꺾어줄 뿐 아니오라. 천마들의 간담조차 싸늘 하게 해주노라. 허부의 부기울에 치고 천둥을 울리며 자비의 구름 켜고 감노수를 뿌리도다. 하늘 용과 코끼리는 자제하고 착실할세 삼성이나 오성이나 모두 정신깨게 하네. 설산의 비니초는 잡된 것이 전혀 없어 재호만을 만들어서 우리에게 공양하네.
한 성품이 뚜렷하여 모든 성품 통달하고 한 가지 법으로 하여 모든 법을 포함하니 한 개의 달덩이가 온갖 물에 나타날 때 온갖 물의 달덩이를 달 하나라고 두도다. 부처님 내접없이니 내 성품에 들어오고 내 성품이 도로 함께 열애의 법범이라. 일제의 일체지를 아울러 구족하니 모양도 마음도 행업도 아니로다. 손가락 핑길새에 팔만문을 이룩하고 찰나에 삼대거부의 멸각해 버리도다. 모든 식수 행상이여 신령스런 깨칭과는 내게 무슨 상관인가. 회방도 할 수 없고 칭찬도 할 수 없네. 자체가 허공 같아 가도 끝이 없음이라. 당처를 여의지 않고 언제나 타면하니 자전적 그대인데 보이지는 않는도다. 취할 수도 버릴 수도 모양이 없는 것을 안 되는 그 속에서 이렇게 됨이로다. 묵묵할 때 말을 하고 말을 할 때 묵묵하네. 크게 주는 문을 여니 옹색함이 전혀 없다. 누구든지 내게 와서 무엇을 하나 묻는다면 마하반야의 신이라고 힘주어 말하리라. 혹은 옳고 혹은 그름을 사람들이 알 수 없고 역행하고 순행함을 하늘도 모르도다. 내일직 학업생을 닦아내려 왔는지라 등하니 속임수로 미혹하지 않으리라. 법의 깃발 세워놓고 종지를 밝히며 너무 밝은 부처님과 조계에서 이어도다. 첫 번째 가서 존자 먼저 등불 전했으니 28대까지 서천에서 기록했고 법이 차차 동쪽으로 이 땅에 이르러서 고리달마금께서 조조가 되었도다. 육대로 천한 일 천하가 알고 있고 그 뒤에도 도든니 어찌다 하리랴. 진이라 못 세우고 왕이 본래 공했을 새 유아무를 쫓아낸 입이고 빈도 아니더라. 스무 가지 공의 문에 원래 붙지 않았으니 한 성품 불성자리 너와 내가 똑같도다. 마음은 이 뿔이요 법은 이 티끌이니 두 가지 마치 거울이요 먼지로다. 먼지 티끌 닦아내니 광명이 번쩍나고 마음과 벗다이지니 그것이고 진리로다. 슬프다 말법이요 세상의 흐름이요 중생들이 박복하여 공부하기 어렵도다. 성인과는 멀어가고 사견만 기쁨이여 마귀들은 강성하고 법문은 약해지네. 열애의 돈교 법문
듣기만 하고서는 부수지 못하여서 이빨을 갈고 있네. 마음으로 죄를 지어 몸에 재앙받을지니 남을 원망하고 허물하지 말지어다. 무간지옥 안 가려고 업을 씻지 않겠거든 열애의 정법륜을 기방하지 말지어다. 전단나무 숲 속에는 잡목 하나 나지 않네. 울창하고 깊숙하여 사자가 사는 도다. 조용한 숲 속에서 한가로이 거니는데 날짐승 길짐승들 모두 달아나는 도다. 사자 새끼가 나서는 우짐승에 뒤지지만 세 살이면 하루능이 큰 소리를 치는 도다. 겨울한 눈 여기에서 사자 흉내 내려 하나 행년 무고 욕에 대어림 없는 일이로다. 온돈의 교법에는 인정사정 없기 마련 의심 있어 서슴거든 당장에 뚝딱져라. 내가 잘났다고 하는 말이 아니로다. 수행자가 단상에 떨어질까 걱정일세. 그러고 안 그러고 옳고 안 옳고 털끝 많지 어긋나도 철의 길이 달라지네. 오름인적 할세 용녀 당장에 성불했고 그름인적 선성비고 생암지어 떨어졌네. 나도 일제왕년에 학문을 해봤다네. 글을 쓰고 책을 보고 주해를 뒤졌다네. 이름과 형상을 분별하기 쉴 날이 없더구나. 바다의 모래색이 할 것이 아니었네. 열애의 꾸지람을 듣기에 알맛도다. 나무의 보배샘을 하여 무슨 이익이쓸송가. 여태까지 헤매이며 헛된 곳에 깨달으니 여러 해를 궁진 속에 길손으로 됐었도다. 성품에 삿된 종자 소견을 그르쳤네. 열애의 원동제를 동달았지 못하였네. 성문 영각은 정진하나 고심이라 할 수 없고 외도는 충명하나 지혜는 아니로다. 어리석고 촘스럽고 경망하고 미련하여 빈 주먹 손가락에 소견을 따지누나. 손가락을 굽게 파여 달인 줄 공을 들여 육군 육경 육진 속을 헛되이 비벼대네. 한 법도 보지 못함 이것이 열애이니 자제하게 봄이라고 바야흐로 이름일세. 알고 보면 업장이란 본래 공한 것이 온데 올랐으니 묵은 빚을 갚을 수밖에 없네. 주림의 임금 밥상 먹지를 아니하며 병들어 의왕 만나 약을 어찌 쓰지 않나. 오욕 속에 참선하는 직연의 힘이라면 불 속에 핀 연꽃이라 시들지 않으리라. 용시비구 중재진 뒤 무생을 깨달으니 성불한 것을 이제까지 있어도다.
사자의 부르짖음 두려움 없는 소리 몽통한 완피다를 깊이 슬퍼하는 도다. 범한 죄가 중한 줄로 알기만 하고 여래께서 여신비결 있는 줄 모르도다. 두 사람의 비고 있어 음행살생 범했더니 우발인은 반디 불러 죄를 더 헤매졌다네. 유마고사 큰법 써서 몰로 근심 없게 하니 아침 밝은 태양 앞에 서리와 눈도가 나듯 부사의 화업도다. 해탈의 법력이여 묘한 자경이 앙하강변모래 같이 담없네. 네 가지 공양거리 수고롭다 사양하랴 말량의 황금지도 또한 속이 되리로다. 뼈를 갈고 몸을 부서 그 은혜를 갚을 순간 한마디에 요연하면 천백억을 뛰어나리. 법 중에 왕이여 가장 높고 수승할세 무수한 부처님 내 함께가 제정 듣겠네. 나도 이제 여의주를 증득해 얻었으니 잊고 받은 자들을 모두 상응하리로다. 밝고 밝게 살펴보면 한 물건도 없음이여 사람도 없거니와 부처님 또한 없네. 삼천대천세계는 바다 속의 거품이요 일체 모든 성현은 번개불과 같아도다. 가령 설사 세 바퀴가 정상에서 돈다 해도 선정지에 원명하여 마침내 잃지 않네. 해가 차고 달이 더운 천변이 있을 망정 아군들이 이 진서를 부수지는 못하리라. 코끼리 술에 끌고 오무당당 나가는데 사막이는 길을 막아 어떻게 될 것인가. 코끼리는 토끼 길에 다니지 아니하고 금깨 침은 소절에 후회되지 않느니라. 좁은 소견 가지고서 우업을 짓지 말라. 내가 이제 너를 위해 결단을 짓는 것이로다.